태양의 판타스틱 듀오를 찾아라! 자 과연 태양의 솔로곡 어떤 곡을 선곡을 하셨을지 무대에서 본인이 가진 색깔이나 어떤 그런 필을 정말 스웩을 마음껏 보여줄 수 있는 그런 분 다시 한번 찾고 싶어요 그래서 눈코입을 눈코입! 작은 손톱까지 다 I think it's time To let the sun shine 안녕하세요 여러분 태양입니다 판기 여러분 오랜만에 만나니까 더 반갑네요 잘생겼어요 아 고맙습니다 명배용 오게끼 데스카 거기는 어디에요? 와우 안녕하세요 저는 태양입니다 진짜? 저는 태양유칭입니다 아 이름이 진짜 태양이에요 태양이 계속 비추고 있습니다 태양 화이팅 감사합니다 전 이성을 볼 때 주로 마음을 보는데 여러분은 이성의 어디를 가장 먼저 보시나요? 마음이 예쁜 여자 나야나 나야나 진짜 핫한데요? 김치볶음밥은 내가 잘 만들어 김치볶음밥을 잘 먹는 여자애 와 나랑 통했네 제원시대 펜타스틱 듀오 드리면 영어 시작 중인 건가요? 너는 펜타스틱 듀오 요! 예이 아름다운 눈 코 입을 지니신 여러분 자 그럼 시작해볼까요? 레츠 고! 골치 장렬 고! 안기 용만 아름다운 내가 볼 수 없는 나의 욕심이 진짜 그래 널 가득고 혹시 너때네 힘들었던 아무 데다 벗는 거야 아버지처럼 왜 너를 지우지 못해 너를 모르는데 너의 늦고 입 날 만질 않는 손길 작은 손톱까지 다 여전히 너를 느낄 수 있지만 꺼진 불꽃처럼 다 들어가 버린 우리 사랑 모두 다 너무 아프지만 이제 널 추억이라 부를게 다 너무 잘하네 사랑하는 사람 있지만 내가 부족했었나 봐 혹시 우연이라도 한순간만이라도 널 볼 수 있을까요 네 모든 게 갈수록 기미해져 사진 속에 너는 왜 해맑게 웃는데 해게 다가오는 이별을 모른채 널 보낼 수 없는 나의 욕심이 널 보낼 수 없는 나의 욕심이 집착이 되어 널 받았고 혹시 이런 나 때문에 힘들었니 아무 대답 없는 너 바보처럼 왜 이렇게 꼭 말하는 게 좋아요 잘하십니다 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 그린 그 이슬은 날 어째. 자연스럽겠다. 자랑손 끝까지 다 여전히 널 느낄 수 있지 마. 거짓불 근처오로 다 들어가 버린 우리 사랑 모두 다 너무 아프지만 이제 널 추억이라 부를게 나 잘해!